అయితే ఈ ఆడియో సెట్కి కావాల్సినటువంటి మెటీరియల్ ఏం వాడతాం అనేది ఒకసారి చూడండి. ఇది వచ్చేసి పవర్ సప్లై బోర్డు అనేది. ఒకదాని మీద అయినా రెండు రన్ చేసుకోవచ్చు, కానీ వాటేజ్ అయితే పడిపోతుంది, అవుట్పుట్ కొంచెం తగ్గుతుంది. అందువల్ల డిఫరెంట్ రెండు అయితే ఇస్తాను. ఒక్కొక్క బోర్డుకి ఒక పవర్ సప్లై ఇస్తున్నాను. అట్లాగే ఈ బోర్డుకి ఈ పవర్ సప్లై. అట్లాగే ఇది వచ్చి బీటీ బోర్డు అనేది LN384 ఐసి వస్తుంది. బేస్ ట్రబుల్ అయితే మటుకు ఇది బెస్ట్ క్వాలిటీ అండి ఇది. అట్లాగే సిగ్నల్ మనం ఇంత ఈ బోర్డు మీద ఏం జరుగుతుందంటే, జనరల్గా ఈ క్వాలిటీ బేస్డ్ వచ్చే బోర్డులు కాబట్టి బీటీ బోర్డ్స్ కొంచెం అవుట్పుట్ అయితే తగ్గుతుంది. దానికోసం మనం ఏం చేస్తామంటే, వీటిని బూస్టింగ్ బోర్డు అంటారండి. బఫరింగ్ బోర్డు అనొచ్చు, లేదా బూస్టింగ్ బోర్డు అంటారు. సిగ్నల్ కొంచెం డెవలప్ చేసుకోవడానికి ఇది మనం తప్పనిసరిగా దీనికి వాడాల్సి వస్తుంది. దానికి సంబంధించిన హెవీ ప్యూర్ కాపర్ లీడ్స్ అండి ఇవి. అట్లాగే E12 బోర్డ్స్ అండి ఇవి. బేస్ ఎఫెక్ట్ బాగుండాలి, ఆడియో ఫ్రీక్వెన్సీ చక్కగా ఉండాలంటే మనకు ఈ బోర్డు తప్పనిసరిగా వాడాల్సి వస్తుంది. సార్ చూడండి, బెస్ట్ క్వాలిటీ అండి ఇది. పగారియా వాళ్ళ కంపెనీ, ఇది పగారియా కంపెనీ. ఎఫెక్ట్ అయితే చాలా బాగుంటుందండి. ఎఫెక్ట్ కావాలనుకుని మంచి క్వాలిటీస్గా మనం ప్రిపేర్ చేసుకోవాలి సెట్ అనుకుంటే మటుకు ఈ బ్లూటూత్ బోర్డు అనేది బెస్ట్ క్వాలిటీని తీసుకోవాలి. దీంట్లో నా దాదాపు ఒక 6-7 రకాలు ఉన్నాయి. ఇది బెస్ట్ క్వాలిటీ, బెస్ట్ చాయిస్ ఇది. ఓకే, ఇట్లా క్యాబినెట్ చూడండి, కొద్దిగా బాగుంటుందని చెప్పి ఎకర్లిక్ మోడల్ తీసుకున్నాను. దీంట్లో ఐరన్ క్యాబినెట్లు కూడా ఉన్నాయి. ఎకర్లిక్ మోడల్ వచ్చేసి చూడటానికి కొద్దిగా అట్రాక్షన్ ఉంటుంది కాబట్టి నేను దీన్ని సెలెక్ట్ చేసుకున్నాను. గతంలో చాలా చేస్తున్నా దీని మీదే, కాకపోతే కస్టమర్ కూడా ఏం చేశాడు, నాకు ఈ టైప్లో చేసి ఇవ్వండి, ఈ క్యాబినెట్లోనే చూడటానికి బాగుంటుందని. ఓకే ఫ్రెండ్స్, నేను వర్క్ స్టార్ట్ చేస్తున్నాను. బోర్డుల వారీగా మీకు చెప్తాను. ఓకే, కంట్రోల్స్ అయితే నేను ఈ మోడల్ తీసుకున్నానండి, బాగుంటాయి. త్వరగా అయితే ఫెయిల్ కావు, ఇవి చాలా ముద్దుగా పనిచేస్తాయి. ఎందుకంటే డస్ట్ లోపల పోవడానికి అవకాశం లేకుండా ఈ ప్లాస్టిక్ బాక్స్ అనేది ఫిట్ చేసి ఉంటుంది. అందువల్ల ఏంటంటే నేను ఈ బాక్స్ని సెలెక్ట్ చేసుకున్నాను, అంటే ఈ కంట్రోల్స్ని సెలెక్ట్ చేసుకున్నాను. దీంట్లో మెయిన్ వాల్యూ కంట్రోల్ వచ్చి, ఇక మనం స్టార్ట్ చేసే ముందు ఫస్ట్ బోర్డులు మొత్తం పొజిషన్ పెట్టుకున్నాం. పొజిషన్ పెట్టుకుంటే మనకి ఏ బోర్డు ఎక్కడ ఫిట్టింగ్ అనేది ఒక అవగాహన వస్తుంది. ఎందుకంటే వైరింగ్ చేసుకోవడానికి కొంత గ్యాప్ అనేది కావాలి. అట్లాగే ఈ బోర్డులు మొత్తం ఈ బాక్స్లో సెట్ అవ్వాలి. కాబట్టి ఒక ప్లాన్ ప్రకారం మనం సెట్ చేసుకున్నాం. అట్లాగే మార్కర్ పెట్టేసి మార్క్ చేసుకున్నాం. ఓకే, మార్కర్ పెట్టేసి నేను మార్క్ చేస్తున్నాను. ఓకే, కంప్లీట్ మార్కింగ్ అయిపోయింది. ఇక నేను డ్రిల్లింగ్ మిషన్ తీసుకుని డ్రిల్ చేస్తాను. రెడ్ కలర్ అక్రిలిక్ ప్యానల్ అండి ఇది. తీసేసి ఫ్రెండ్స్, వైరింగ్ అయితే ఈ ఆడియో బోర్డుకి ప్లస్ పవర్ సప్లై బోర్డుకి అయితే ప్రజెంట్ ఇచ్చున్నాను. దీంట్లో 2 స్పీకర్ వైర్స్, లెఫ్ట్ రైట్ ఛానల్స్, ఇదొక ఛానల్, ఇదొక ఛానల్కి. అట్లాగే పవర్ సప్లైలో కూడా ఒక్కొక్క దానికి ఒక పవర్ సప్లై వాడాను. అయితే ఇది వచ్చేసి బగ్ బోర్డ్ టైప్ అండి. ఇది 150 వాట్ వస్తుంది. దీనికి మనం జనరల్గా ఇప్పుడు వోల్టేజ్ ఎంత ఉంది, ఇన్పుట్ వచ్చేసి మనం ఇన్పుట్ 12 ఇచ్చాం. ఇది ఇన్పుట్ వోల్టేజ్. ఇది చూడండి, ఇట్లా వచ్చేసి సాకెట్, ఇది ఇన్పుట్ వోల్టేజ్. ఈ ఇన్పుట్ వోల్టేజ్ టెల్లేసి ఇట్లా వస్తుంది. ఇక్కడ 12 ఉంటుంది. అవతల వచ్చేసి మనకి 24 తీసుకోవాలా.
ఎంత వచ్చింది వోల్టేజ్ సప్లై ఇవ్వగానే 20 వోల్ట్స్ మాత్రమే ఉంది. ఈ 20 వోల్ట్స్ని మనం డెవలప్ చేసుకోవాలంటే జస్ట్ మనం స్క్రూ డ్రైవర్ ఈ బగ్ బోర్డ్లో జస్ట్ ఇది అడ్జస్ట్మెంట్ కోసం ఇస్తాడు. అడ్జస్ట్మెంట్ చేస్తూ ఉంటే చూడండి వోల్టేజ్ వచ్చి ఎంత పెరుగుతుంది. 22. ఓకే, సప్లై వైర్లు అయితే నేను ఆడియో బోర్డు కలిపేశాను. చూడండి ఒకసారి, ఇది ఇన్పుట్ సప్లై. ఇది ఇక్కడ నుంచి వచ్చేసి ఈ బగ్ బోర్డ్ వస్తుంది సప్లై, పవర్ సప్లై. ఇది బగ్ బోర్డ్ సిస్టమ్, వోల్టేజ్ పెంచుకోవచ్చు తగ్గించుకోవచ్చు. ఇక్కడ నుంచి మన ఆడియో బోర్డుకి అయితే మనం ఇచ్చాం క్లాస్ డి బోర్డుకి. ఈ క్లాస్ డి బోర్డుకి మ్యాక్సిమం 24 దాకా వర్కౌట్ అవుతుంది. ఈ 20 వోల్ట్స్ మీద వస్తుంది, కానీ కాకపోతే ఆడియో డెప్త్ అయితే తగ్గుతుంది. పర్ఫెక్ట్గా మనం 24 వచ్చేట్టు చూసుకుందాం. మనం ఒకసారి తిప్పుతాను బోర్డు. ఒకసారి సప్లై వచ్చేసి ఇంక్రీజ్ అవుతుంది చూద్దాం. ఓకే, సప్లై ఇట్లా అడ్జస్ట్మెంట్ చేసుకోవటమే. ఓకే, చూడండి ఎగ్జాక్ట్గా 24. ఓకే, ఒక 24 అయితే పక్కాగా వచ్చింది. ఇట్లాగే సెకండ్ బోర్డు కూడా సరే సప్లై చూద్దాం. 21 వోల్ట్స్ ఉంది. దీన్ని కూడా అడ్జస్ట్మెంట్ చేసి కొంచెం పెంచుదాం. ఓకే, 2.2 వోల్ట్స్ అటు ఇటుగా ఉన్నాయి, ఏం ప్రాబ్లం లేదు. ఓకే, ఇంతవరకు అయిపోయింది. దీన్ని ఒకసారి మనం బోర్డులో ఫిట్ చేసేసుకొని అక్కడి నుంచి ఆడియో కనెక్షన్స్ ఫిట్ చేసుకుందాం. చూసుకోండి, ఇది మెయిన్ సప్లై. దీని నుంచి అవుట్పుట్ 24 వోల్ట్స్ ఫస్ట్ బోర్డుకి ఇచ్చాం. అట్లాగే దీనిలో కూడా సేమ్ అంతే. ఇది మెయిన్ సప్లై. దీని నుంచి డైరెక్ట్గా ఇట్లా తీసుకుని పెట్టాము. సెకండ్ వచ్చేసి 24 వోల్ట్స్ సెకండ్ బోర్డ్కి ఇచ్చి, ఇది లెఫ్ట్ ఇది రైట్, లేకపోతే ఇది లెఫ్ట్ ఇది రైట్, 2 ఛానల్స్ అనమాట. దీన్ని మనం బోర్డులో నీట్గా ఇన్సర్ట్ చేసుకుందాం. ఓకే, సప్లై అయితే దీని నుంచి దీనికి ప్యారలల్ తీసుకున్నాం. దీని నుంచి దానికి 24 వోల్ట్స్, అట్లా దీని నుంచి దానికి 24 వోల్ట్స్ ఇచ్చేసాం. నెక్స్ట్ దీని నుంచి ప్యారలల్లో 12 వోల్ట్స్ తీసుకున్నాం, ఎందుకంటే ఇది బీటీ బోర్డు సెక్షన్ కాబట్టి దీని 12 వోల్ట్స్ ఆపరేటింగ్ అయితే అవుతుంది 12 వోల్ట్స్ మీద. అట్లా దీని నుంచి మళ్ళీ గేనర్ బోర్డు కూడా 12 వోల్ట్స్ ఆపరేటింగ్ అవుతుంది. ఇక్కడ నుంచి ఇట్లా వచ్చి దీనికి ఇచ్చాం. మళ్ళీ దీని నుంచి దీనికి సేమ్ 12 వోల్ట్సే. మళ్ళీ దీని నుంచి రెగ్యులేటర్కి 5 వోల్ట్స్ రెగ్యులేటర్. ఇది మదర్ బోర్డ్ ఆపరేట్ అవ్వాలంటే 5 వోల్ట్స్ రెగ్యులేటర్ ఇవ్వాలి కదా. ఇదంతా ఏంటంటే బోర్డులు కిందకి వెళ్ళిపోతాయి. వైరింగ్ ముందుగానే చేసి పెట్టుకున్నామంటే ఫిట్టింగ్ అప్పుడు ఈజీగా ఉంటుంది. ఓకే, నెక్స్ట్ ఇంకా ఫిట్ చేసేసిన తర్వాత బీటీ బోర్డు కనెక్షన్ తీసుకున్నాం.
బీడీ బోర్డులో అయితే మనం వైరింగ్ ఇచ్చేసాము, 20 rows వరకు వైరింగ్ చేసాం. అట్లాగే ఇది వచ్చేసి మెయిన్ వాల్యూమ్ కంట్రోల్. వచ్చేసి ఒకటి వచ్చేసి కామన్ గ్రౌండ్, లెఫ్ట్ ఒకటి రైట్ ఒకటి, బ్లాక్ వచ్చి లెఫ్ట్, రైట్ వచ్చి రైట్. అంటే 2 ఆడియో బోర్డులకి స్టీరియో వైర్ ఇచ్చేసాం, లెఫ్ట్ రైట్, దాన్ని స్టీరియో అంటాం. ఓకే, ఇంతవరకు అయిపోయింది. ఇంక మనం వచ్చేసి బీటీ బోర్డుకి మెయిన్ బోర్డుకి కలపాలి వైర్లు. ఒకసారి కలిపేసి ఆడియో ఎలా వస్తుందో చూసుకునేసి ఇన్స్టాలేషన్కి బిగించేసేద్దాం. ఓకే 5 volts రెగ్యులేటర్ ద్వారా మనం సప్లై ఇచ్చేసాం. దీనికి 5 voltsకి వచ్చేసి 12 volts వచ్చేసి ఇన్పుట్ సప్లై ఇస్తున్నాం. అట్లాగే అవుట్పుట్ వచ్చేసి 5 volts వస్తుంది. దీనికి వచ్చేసి 1016 కానీ లేదంటే 1025 కానీ కంపల్సరీగా వేసుకోవాలండి. లేకపోతే ఈ మదర్ బోర్డ్ అనేది రెగ్యులేటర్ కరెక్ట్గా లేకపోతే మదర్ బోర్డ్ ఫ్లికరింగ్ రావచ్చు, ఏదైనా జరగచ్చు. అందువల్ల పర్ఫెక్ట్ కోసం ఖచ్చితంగా 1016 or 25 వేసుకోవాల్సి వస్తుంది. అదైతే గుర్తుపెట్టుకోండి. ఇక బీటీ బోర్డ్ కనెక్షన్స్ అయితే ఇచ్చేసాము. ఇది వచ్చేసి ట్రబుల్, ఇదొక ఛానల్ ట్రబుల్, ఇదొక ఛానల్ ట్రబుల్. అట్లాగే ఇదొక ఛానల్ బేస్, ఇదొక ఛానల్ బేస్, 2 అయితే అంటించడం జరిగింది. ఇది వచ్చేసి నేను చెప్పాను కదా బూస్టింగ్ బోర్డ్ అని. ఇది ఇవ్వటం వల్ల ఏమవుతుందంటే సిగ్నల్ దాదాపు ఒక 30 to 40% ఇంక్రీజ్ అవుతుంది. సిగ్నల్ చాలా డెవలప్ అయింది. ఇది కంపల్సరిగా వాల్యూమ్ ఎక్కువ కావాలనుకునే వాళ్ళకి, డెప్త్ బాగా బేస్ రావాలనుకునే వాళ్ళకి, లేదా ట్రబుల్ బాగా పెరగాలనుకునే వాళ్ళకి, మరీ లో పిచ్ కాకుండా ఫ్రీక్వెన్సీ హైగా రావాలనుకునే వాళ్ళకి ఏంటంటే ఈ బోర్డు వాడాల్సి వస్తుంది. ఎఫెక్ట్ అయితే బాగుంటుంది. ఇది ఇక మనం బిగించేసిన తర్వాత నేను మళ్ళీ షూట్ పెడతాను. ఓకే, ఈ క్లాస్ డి బోర్డుని ఒకసారి అయితే మనం ఓపెన్ చేసి చూద్దాం. ఈ మోడల్ నెంబర్ వచ్చేసి గోల్డ్ A542 ఈ మోడల్ నెంబరు. దీనికైతే మనం కంప్లీట్గా వైర్లు కింద అంటించాం. ఎందుకంటే దీనిలో మనం ఈ స్క్రూస్ ద్వారా మనం ఫిక్స్ చేసామంటే వైబ్రేషన్ వల్ల మళ్ళీ ఊడిపోయి బయటకు వచ్చేస్తాం. అందువల్ల నేను కంప్లీట్ కింద నేను షోల్డర్ చేసేసాను. అయితే ఒకసారి ఇది ఇంత వాటేజ్ వస్తుంది కదా, దీన్ని ఓపెన్ చేసి చూద్దాం. దీని విషయం ఏంటి మనం చూద్దాం. ఏం ఐసి ఇచ్చాడు, ఏంటి, ఎంత సైజ్ ఇచ్చున్నాడు, ఏంటి, ఇది ఎంతవరకు తట్టుకుంటుంది అనేది నాకు కొద్దిగా ఉత్సాహం ఉంది. ఓపెన్ చేద్దాం. ఇవైతే మటుకు ఐసీలు పోయినాయంటే బోర్డు వేసుకోవడమే. ఐసీ ఫెయిల్ అయిందంటే బోర్డు, సాధారణంగా ఐసీ ఫెయిల్ అవటం అయితే జరగదు, రేర్ సిచ్యువేషన్లోనే పోతాయి. హీట్ కంట్రోల్ కూడా అవుతుంది. చూడండి, చిన్న సైజు పురుగులాగా ఉందండి. ఎంత 1/2 inch ఉంటుంది గట్టిగా ఐసీ అయితే, అంతకుమించి పెద్ద సైజు కూడా కాదు. ఇది పవర్ ఐసీలు అంటారు వీటిని. దీనికి ఒక హీట్ షింక్ అయితే ఇక్కడ సెట్ చేశారు. హీట్ షింక్ కంపల్సరీగా మనం కొంచెం కూలింగ్ ఫ్యాన్ లాంటిది వాడుకుందాం. కూలింగ్ ఫ్యాన్లు వాడితే ఏమవుతుందంటే మన వంతు కొద్దిగా సపోర్ట్ అవుతుంది. ఐసీ ఎక్కువసేపు వాడినా, ఎక్కువసేపు కొంత హీట్ వచ్చినా కానీ కవరేజ్ అయిపోద్ది. స్క్రూస్ అయితే ఖచ్చితంగా టైట్గా ఉండాలి, లేదంటే మనం హీట్ షింక్ లూజ్ అయిపోద్ది. లూజ్ అయిందంటే ఐసీకి పట్టుకోకపోతే ఐసీ హీట్కి తట్టుకోలేక కాలిపోతుంది. ఓకే, ఇక ఫిక్స్ చేద్దాం. ఓకే ఫ్రెండ్స్, సెట్ అయితే కంప్లీట్గా బిగించడం అయితే అయిపోయింది. ఒకసారి చూడండి ఫిట్టింగ్ ఎలా వచ్చింది ఒకసారి చూడండి ఫ్రెండ్స్. కూలింగ్ ఫ్యాన్లు అయితే నేను 2 యూజ్ చేశాను. గ్లాసు డీప్ బోర్డులు కదా, అంటే చిన్న ఐసీలు వస్తాయి.
హీట్ కంట్రోల్కి ఆల్రెడీ హీటింగ్ పెద్దది ఇచ్చినా కానీ మనం కొద్దిగా కంట్రోల్ చేసుకోవడానికి ఫ్యాన్లు తప్పనిసరిగా వాడుకోవాలి. పవర్ సప్లై బోర్డు 2, ClassD 2, అట్లాగే బీటీ బోర్డు ఒకటి అండ్ బూస్టింగ్ బోర్డు ఒకటి, పగారియా మదర్ బోర్డు ఒకటి, బ్లూటూత్ బోర్డు, మంచి క్వాలిటీ బోర్డు వాడే అన్ని విషయాల్లో మనం ఎక్కడ రాజీ పడకుండా మంచి మెటీరియల్ అయితే యూజ్ చేయడం జరిగింది. దీన్ని మనం ఒకసారి ఇప్పుడు మ్యూజిక్ పెట్టి టెస్ట్ చేద్దాం. ఇది 10 ఇంచ్ అయినా 10 ఇంచ్ అయినా సపోర్ట్ చేస్తుంది. 10 ఇంచ్ 10 ఇంచులు వేసుకున్న మంచి బేస్ కోసం చక్కగా వాడుకోవచ్చు. అట్లాగే ఈ మోడల్ అయినా వాడుకోవచ్చు. అట్లాగే ట్రాక్టర్స్ సంబంధించినటువంటి వాళ్ళు ఫస్ట్ ఈ మోడల్ అయినా వాడుకోవచ్చు. ట్రాక్టర్ సెట్లకి మనం సైడ్ బిగించడానికైనా, అట్లాగే ట్రాక్టర్ డ్రైవర్ బ్యాక్ సైడ్ చెక్క షీట్ వస్తుంది, దానికి పైన దాని కింద బిగించడానికి మంచి బేస్ విత్ ట్రబుల్, మంచి వాల్యూమ్తో, ప్లస్ ఇవి కంప్లైంట్స్ కూడా ఎక్కువ రావు. ఈ బోర్డులు కంప్లైంట్స్ కూడా ఎక్కువ రావంటివి. పొరపాటున వైర్లు టచ్ అయినా కానీ అసలుకి వాడుకునే వాళ్ళు ఏమాత్రం భయపడాల్సిన అవసరం లేదు, వరి అవ్వాల్సిన అవసరం లేదు. ఐసీలు తిప్పవు. ఇంక లాంగ్ లెంత్ మీద వాడుకునే బట్టి పోతే మటుకు మనం బోర్డు చేంజ్ చేసుకోవటం ఫ్రెండ్స్. ఓకే, మీకు అందరికీ బాగా అర్థమైంది అనుకుంటాను ఈ వైరింగ్ చేసుకోవటం ఎట్లా ఫిట్టింగ్ అనేది. అట్లాగే ఒక్కసారి నేను కంప్లీట్గా వాల్యూమ్ పెట్టి టెస్ట్ చేసి చూద్దాం. ఇవి 10 ఇంచ్ ఊఫర్లు అండి. ఇది 10 ఇంచ్ మీద అయితే నేను చెక్ చేస్తున్నాను లోడ్ ఇచ్చి. అద్భుతంగా ఉందండి అవుట్పుట్, చాలా సాఫ్ట్గా ఉంది. నాకైతే బాగా నచ్చిందండి, చాలా బాగుంది. ఈ మోడల్కైనా వేసుకోవచ్చండి. ఇది ఎవరికి అందుబాటులో సైజు ఉంటే ఆ సైజులో మనం బిగించుకోవచ్చు. అట్లా ట్రాక్టర్స్కి ఈ మోడల్ 8 ఇంచ్ వాటర్ ప్రూఫ్ ఊఫర్స్ అనేవి చక్కగా అవుట్పుట్ వస్తుంది, సాలిడ్గా ఉంటుంది. ఈ మోడల్ కానీ బిగించుకోవచ్చు. అట్లాగే 8 ఇంచ్లో ఈ మోడల్ బిగించుకోవచ్చు. అట్లాగే 10 ఇంచ్ అండి, ఇది కంప్లీట్ 10 ఇంచ్ ఊఫర్. ఇది చక్కగా 10 ఇంచ్ వాటిని పెట్టుకొని మ్యూజిక్ ఎంజాయ్ చేయండి. ఓకే ఫ్రెండ్స్, మీకు ఎవరికైనా బాగా ఇంట్రెస్ట్ ఉంటే చక్కగా నేర్చుకోండి ఎలా తయారు చేసుకోవాలి అని. టెక్నీషియన్స్ కానీ ఇదంతా కొత్త యువకులు వస్తున్నారు, వాళ్ళకి బాగా ఈ వీడియో సపోర్ట్ అవుతుందండి. చక్కగా చూడండి. ఇది ఏదైనా డౌట్ ఉన్నా నాకు ఫోన్ చేయండి, మీ డౌట్స్ నేను క్లియర్ చేయగలను. మెటీరియల్ ఆన్లైన్లోనే ఉంటాయి, లేదన్నా నేను పంపించగలను. లేదు కొత్త కస్టమర్లు యూట్యూబర్స్కి నేను ఓన్గా చేసి పంపించమన్నా నేను పంపించగలనండి. నెక్స్ట్ వీడియోలో వేరే టైప్ బోర్డుతో ఒక వీడియో చేస్తానండి నేను, అది కూడా మేకింగ్ వీడియోని పెడతాను. హ్యాపీగా చూసి నేర్చుకోండి. ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఎలక్ట్రానిక్స్ పరంగా. ఓకే, ఇక్కడైతే నేను స్విచ్ అయితే యూజ్ చేయలేదు, ఎందుకంటే స్విచ్ మనం 1 hour 2 hours వాడిన తర్వాత ఈ స్విచ్ ఫెయిల్ అవుతుంటాయి. సప్లై మొత్తం నేను డైరెక్ట్గా ఇచ్చున్నాను. ఓకే ఫ్రెండ్స్, వీడియో నచ్చినట్లయితే షేర్ చేయండి. అట్లాగే సబ్స్క్రైబ్ చేసుకోవాలంటే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. నెక్స్ట్ వీడియోతో మళ్ళా ముందుకు వస్తాను. జై హింద్.